సినిమా హిట్టా ఫ్లాపా అన్నది ఫస్ట్ డే చెప్పలేం. భారీ బడ్జెట్ సినిమాల విషయంలో ఇది మరింత కష్టంగా ఉంటుంది. కానీ కంగువాని ఫస్ట్ డే నుంచి ట్రోల్ చేయటం మొదలుపెట్టారు నెటిజన్స్. దీనిపై ఘాటుగా స్పందించింది జ్యోతిక. సూర్య భార్యగా కాకుండా ఓ మూవీ లవర్గా తనదైన రివ్యూని అందించింది. కోలీవుడ్ స్టార్ సూర్య హీరోగా శివ డైరెక్షన్ లో తెరకెక్కిన మూవీ కంగువా నవంబర్ 14న భారీ ఎత్తున రిలీజ్ అయిన ఈ సినిమా ఫస్ట్ డేనే మిక్స్డ్ టాక్ తెచ్చుకుంది. 1000 ఏళ్ల క్రితం కథకి వర్తమానాన్ని ముడిపెట్టి కొత్త ప్రయోగాన్ని ట్రై చేశాడు దర్శకుడు శివ. అయినా సినిమాలోని లోపాల్ని ఎత్తిచూపుతూ నెటిజన్లు పెద్ద ఎత్తున ట్రోల్ చేస్తున్నారు. దీనిపై స్పందించిన జ్యోతిక ట్రోల్ చేసిన వారికి చురకలు అంటిస్తూనే కంగువా సినిమాపై తన రివ్యూని ట్విట్టర్లో పోస్ట్ చేసింది. కంగువా సినిమా ఓ అద్భుతమని చెప్పింది జ్యోతిక. మొదట అరగంట సరిగ్గా లేదు, మిగతాది అద్భుతమైన సినిమాటిక్ అనుభూతిని అందించింది. తమిళ సినిమాలలో ఇంతకు ముందు ఇలాంటి కెమెరా వర్క్ ని చూడలేదు. ఈ సినిమాకి వస్తున్న నెగిటివ్ రివ్యూలు చూసి ఆశ్చర్యపోయా. తొలి రోజు నుంచే ఇంత నెగిటివిటీని పుట్టించడం బాధాకరం. రొటీన్ స్టోరీస్, అమ్మాయిల వెంట పడటం, డబుల్ మీనింగ్ డైలాగ్స్ దాటి వారి మెదడు ఎదగలేదు అని అర్థమవుతోంది. సూర్య భార్యగా కాదు, ఒక సినిమా ప్రేక్షకురాలిగా ఈ పోస్ట్ రాస్తున్నాను అని ట్వీట్ చేసింది. కంగువా మొదటి షోకే మిక్స్డ్ టాక్ వచ్చిన ఫస్ట్ డే 50 కోట్లకు పైగా వసూలు రాబట్టింది. 2 రోజుల్లో వరల్డ్ వైడ్ గా 90 కోట్ల గ్రాస్ ని వసూలు చేసింది. వీకెండ్ లో వసూళ్లు మరింతగా పెరిగే అవకాశం ఉంది. పుష్ప 2 వచ్చే వరకు సౌత్, నార్త్ లో పెద్ద సినిమాలు రిలీజ్లు లేవు. అప్పటి వరకు కంగువా ప్రభంజనం పాన్ ఇండియా రేంజ్ లో కంటిన్యూ అయ్యే ఛాన్స్ ఉంది.